চাইরটা প্রতিবন্ধী বাচ্চা, বাচ্চার মাও অসুস্থ, আর ছোট আর একটা বাচ্চা। এই কারণে 2 মাস ধরি এইরকম অবস্থা। আমি একজন ভ্যান চালক, আবার আমার রিক্সাও আছে, আমি ভুসি মাল টানি, পেডেলের রিক্সা। এখন বউ বাচ্চা লইয়া অসহায়, বউ বাচ্চার মধ্যে ওই একটা বাচ্চা প্রতিবন্ধী, এটা তেমন সমস্যা আছিল না, আমার লগে থাকে। এখন বাচ্চার মা অসুস্থ হওয়ায় আমি রাস্তার সাহায্য উঠাইয়া চলিয়ার। বাসা আছে, দিনের বেলা আমরা তো এইভাবে থাকি, আর রাইত আমরার বাসা আছে। আমি একজন রিক্সা চালক, ভুসি মাল টানার একটা আনকমন রিক্সা আছে আমার। এই যে রিক্সা, এই রিক্সা দি তো মোটামুটি বালা ইনকাম হয়, যেহেতু আনকমন একটা রিক্সা, এই রিক্সা দি তো বালা ইনকাম হয়। জি। তারপরেও আপনি যে সাহায্য তুলছেন এখানে? তখন সাহায্য উঠাইছি, পরিবারর সমস্যা, মেডিকেল দেখাইছি, এর লাগি পরিবারর পাও সমস্যা। কিতা সমস্যা? পাও ভাঙ্গা সমস্যা, ইনফেকশন। আগে গাড়ি অ্যাক্সিডেন্ট হইছিল, এর লাগি। গাড়ি অ্যাক্সিডেন্ট হইছিল, এখন ডায়াবেটিস থাকি পাও। রুজির অবস্থা দিয়া কুলাইল যার না, এখন এই সাহায্যর অবস্থা দিয়া বাচ্চা কাচ্চা নিয়া দেখাইয়া 30-32 হাজার টেকা লাগবো পাও অপারেশন করাইতে।